ভাবির নাম তোমার জরিনা। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। তাইন হুনলাও না। আসসালামু আলাইকুম। প্রধানমন্ত্রী, আপনার গেছে আর কুনতা কইলাম না, আপনে তো আমারে সব সময় দেখরা, মোবাইলো দেখরা, ফটোতো দেখরা। আমার বায় খেয়াল রাখবা। বিশ্বনাথ। কোন গ্রাম? এটা কাজীপুর বসে, রামপাশা ইউনিয়ন। আচ্ছা, আপনার পরিবারো আর কে কে আছইন তে? আমার এক ছেলে, চাইর মেয়ে। আচ্ছা, তারার বয়স কিলা? বয়স একজন বিয়া দিলাইছি, আরো একজন মেয়ে দিতাম আমি বিয়া। আশা করছি আল্লাহ বাঁচাইছে। ছেলে কত বয়স? ছেলে মনে হয় 20 অইব। ছেলে বড় নি? ছেলে বড়। আপনার বয়স কত অইব? আমার বয়স 68 অইব। আমার সংগ্রামর রক্ত আমার 120 অইব। 20? এটা আমি 18তে করছি, গরু বাছুর রাখছি। যুদ্ধর কথা মনো আছে নি? জি। যুদ্ধর কুনু স্মৃতি মনো পড়ে নি? তো আমরা এখানটা, ওই সময় আমরা কি বাটন ফুলছে গুল্লি উল্লি ওর। আরে লামাহাজি পর্যন্ত আমরা এখানটা গেছে না। আচ্ছা, পরে স্বাধীনর খবর পাইলা কিলা তে? ও তো মাতামাতি গুল্লি উল্লি কেনে অইছে, শুনছি নানি। কউক্কা চাইন, স্কুলো পড়াশোনা করছইন নি? জি না, এটা তো আগর আমলো ইতা পড়াশোনা বুঝইন না নি, স্কুল বহুত দূর অই আছে। অখন তো ঘরে ঘরে স্কুল অই গেছে, মসজিদ অই গেছে। আগর আমলো মাইনষে ইতা ছোট করে জানছে না তো। আচ্ছা। চেষ্টা করছে না, অনেক না জানার চেষ্টা। আপনার ভাই বোন কয়জন? আমরা চাইর ভাই বোন। না, না, আপনারা এখন দুইজন। আর আমরা দুই ভাই আছলাম বলা। আচ্ছা। আমরা দুই ভাই আছি, আর দুই ভাই নাই। আচ্ছা। আর রাস্তাটা আছিল ভাঙ্গা। এটা রাস্তা আছিল রাস্তালরি নয়, ভাঙ্গা একটা রাস্তা। আগে দেখছেন নানি বুড়া দিয়ে ওই যে কলা গাছ আছিল, ওটা দিয়ে পার হইছেন, দেখছেন। আচ্ছা, মানে বিয়া শাদী কবে করলা তে? আমি বিয়া শাদী করছি, 40 অইছে বয়স তো করছি। স্বাধীনর আরো 20 বছর বাদে। কোন জাগাত আপনার শ্বশুর বাড়ি? ও, মাধবপুর, হবিগঞ্জ মাধবপুর। আচ্ছা, আচ্ছা। ভাবির নাম কিতা? ভাবির নাম তোমার জরিনা। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আপনার আব্বা আম্মার নাম কিতা? আব্দুল লতিফ, আর আম্মার নাম অইল টেকার মা। টেকার মা। লেখাপড়াও টেকার মা নি? জি। আচ্ছা, আচ্ছা। টেকার মা নাম, এগুলো কিতা হকলে ডাকইন নি না আসল নাম ওলা? না, না, ওলো, হকলেও ডাকইন। এর বাদে আপনে কিতা করতা উঠতা তে? বিয়ার সময় আপনে কিতা বেকার আছলাইন না কুনু কাজ কাম করতা? বেকার তো গরু বাছুর রাখছি নানি। আগে গরু বাড়ি আছিল নানি, আগর আমলো। আস্তা গাউয়ে গরু আছিল নানি, দলা করি নিয়া দিলাম অনো। ফালা। আচ্ছা। ফালা রাখতা? তো হাঞ্জাবালা গরু আনিয়া ঘরে ঘরে দিলাইলা এতিয়া। রায় বিয়ান অইল, এবার ছাড়ি দিলা, ছাড়লে ওটা গরু আর কি, দুইজন তিনজনে বেরিয়া রাখলা। ওটা করতা বেশি? বন্ধ। ইটা করিয়া সংসার চলতো নি তে? চলতো, আল্লাহ চালাইতা অইলে। আচ্ছা। এবারে ভাইয়াইন তো সাহায্য করতো। চাচা ঘরর ভাই লন্ডন আছে। ও ঘর বানাইয়া দিছে এখন, চাচা ঘরর ভাই। আচ্ছা। আপনে লন্ডন গেছলা নি? জি, আমারে নিছিল আরেকজনে, সিলেট পাইয়া। তো তার রেস্টুরেন্টও নিছিল, ওলা রেস্টুরেন্ট আছে। তো আমারে দরজার সামনে রাখতো, ইংলিশে ইয়া খাইতো, তারা টিপটাপ দিয়া যাইতো, এটা হেন। কইলো আমারে লিগেল করতে হবে। লিগেল করছে না। রেস্টুরেন্টর কিতা, লন্ডন কোন জাগাত রেস্টুরেন্ট আছে? ম্যানচেস্টার। ম্যানচেস্টার। কতদিন রইছইন? 2 বছর। 2 বছর। এটা হেন কি আমারে নহইলে লিগেল করতো, তার গেছে জমা রাখতাম টাকা। তো তার বাসাত থাকতাম, তারে বিশ্বাস করতাম না। তারে অবিশ্বাস করতাম আর বাইরে। অবিশ্বাস করলে কি আল্লাহরেও বিশ্বাস করতাম না। কইলো, বউ বাচ্চা নিবো, আমারে লিগেল করবো। আমারে ফাটাই দিল, ফাটাইয়া কইলো, আমি একটার পরই আইরন করে আনবো। আর কি আর আনতো আর নিত। আর খবর নাই? দেশো আইও না, পাইও না, সিলেট তো বাক্কা জাগা আমি ঘুরি গেলি। কি, রেস্টুরেন্টর নাম বা ও মালিকর নাম মনো আছে নি? তার মালিকর নাম আছে, রেস্টুরেন্টর নাম আমি তো লেখাপড়া জানি না তে। আমি ট্রিপে গেছি, ট্রিপে আইছি। পাসপোর্ট আছে? তার নাম আতিক মিয়া। আতিক মিয়া। আচ্ছা, আচ্ছা। লন্ডন 2 বছর থাকার বাদে যে দেশো আইলা, আইয়া হারলে এখন আর লন্ডন যাইতে ইচ্ছা অয়নি? লন্ডন যাইতে ইচ্ছা, আর যাইতে ছিল আর বছর, বছর। কেউ নিলে যাইমু, নাইলে তো থাকমু, আল্লাহ আল্লাহ করমু, আর দেশে দেশে আটমু। সিলেট বন্ধ। এখন সংসার চলে কিলাদে? ও তো আল্লাহ আল্লাহ চালাইরা, আটটা চালাইরা। আর না, আমি বারে ফেরা বইতাম পারমু। আপনার গাড়িতে হেঁটা নিতাম পারমু না। তো ঈদর কালে যদি আমি পুরা কাপড় চোপড় নিতাম পারতাম একদিনে, তে আমি তো বইতে পারতাম পারি। চালাই। আর এমনি সরকারি একটা ভাতা উতা আছে না, এটা? একটা সরকারি ভাতা আছে আর কি। তা বুঝেন না নি বিশ্বনাথ, বুঝেন না নি? সরকারি ভাতা পাইন? অয়, সরকারি ভাতা 4000 টাকা পাই 6 মাসে। 6 মাসে 4000 টাকা? জি। আচ্ছা। সে হচ্ছে না, আমারে দেখইন না নি, নেটও দেখইন না নি, হোয়াটসঅ্যাপও দেখরা, হকলতেও দেখরা। তে তানর গেছে স্বয়ং আমি যাইতাম নি, তাইন দেখরা না নি বা? তাইন একজন শিক্ষিত মানুষ, তাইন দেখরা না? সবটাই দেখরা। একেবারে আমার কোনো জাগাত দেখরা না, না, না। এখন লন্ডন পর্যন্ত দেখা আছে। তো শেখ হাসিনা আমারে দেখরা না? তাইন একজন শিক্ষিত। তান গেছে কিতা চাইন আপনে? তান গেছে আমি, তান গেছে আমি চাইতাম নি। আপনার গেছে আপনে কউক্কা চাই, আমি চাইতাম নি। তাইন আমারে দেখরা না নি? যে বেটা চলিয়া ফিরি খাইতে পারের না। প্রধানমন্ত্রীর গেছে তো কওয়া যায়, নিজর দুঃখও কওয়া যায়, সুখও কওয়া যায়, নায় নি? না, না, তাইন হুনরা, দেখরা, হকলতাউ হুনরা। তাইন যদি একজরা আমারে সাহায্য করতা, তার আমার স্যার এই কোথায় সিলেটর মাটিত আটা লাগে নি। আর মানষর দোয়ায় আল্লায় তানরে চালাই দেও। হ্যাঁ। চালাইরা না নি? হ্যাঁ। না, না, আমি তা আল্লায় আমারে, তানর গেছে কইয়া আমি চাইতাম নি। তানর গেছে কইয়া চাইতাম নি। তাইন আমারে দেখরাও, মাতরামও, হুনরাও। তা আপনার এখন সুবিধা অসুবিধা কোনটা আছে না আছে? তান তো দেখছি আমি সিলেটো আইন না। হ্যাঁ। মিটিং আইন না নি, বক্তৃতা করইন না নি। হ্যাঁ। আমি কিতা লাগি হামাই না গিয়া, মানষে উড়িয়া মারি দিব। হ্যাঁ। ইচ্ছা অয় নি কান্দাত যাইতা? ইচ্ছা আর কিলা যাইবা, মানষর ঝামেলা লাগে। ত্রিপুরা রন না, মানষর জয়। ছোট মানুষ, তাইন কোনো লাভ করবা নি আমারে। আমি চালাম উলাম করতাম পারমু, আর কিতা করমু। আপনার সুখ দুঃখ কইতা না নি? তাইন তো হকলর সুখ, গরিব দুঃখীর সুখও নয়। তাইন আপনে কউক্কা চাই, তাইন দুঃখ সুখ আমার জানইন না নি, জানতা না নি? তা আপনারে আমি কইতাম না। এখন অন্য যারা এমপি মন্ত্রী আছে, এরা তাইন অত শিক্ষিত মানুষ। তাইন যে বেটা দেখি একটা গাড়িত আনতে পারতো না, একটা মাটির রুয়া আনতে পারতো না, বড় একটা মাছ আনতে পারতো না। আপনে কউক্কা চাই 2 কেজি মাল আমি অন্তত লইয়া যাইতে পারতাম না। মধুবন। পারমু নি? তা আপনে চলতা কিলা? আল্লায় তো আমারে চালাইরা। ও মার্কেটো যে আইন, মার্কেটো যে ব্যবসায়ী অকল আছে, তারার গেছে মায়া দরদ কিলা পাইন? আমি মায়া পাই। আর তারা আমারে মায়াও করে। হকল ফকির বেটিন্তরে তারা 10 টেকা করি দেয় না, 2 টেকা, 3 টেকা, 5 টেকা, আমারে হকলেউ 10 টেকা, 20 টেকা, 50 টেকা করি দেয়। কবে কবে আইন আপনে? আমি বৃহস্পতিবারে এই লাইনে আই। আর থাকি আলহামরা, শুক্রিয়া মার্কেট, অর্থাৎ তাই, লতিফ সেন্টার অর্থাৎ। তাইন হুনলাও না। আসসালামু আলাইকুম প্রধানমন্ত্রী, আপনার গেছে আর কুনতা কইলাম না, আপনে তো আমারে সব সময় দেখরা, মোবাইলো দেখরা, ফটোতো দেখরা। আমার বায় খেয়াল রাখবা।